맥주 한 잔 먹자. 나도 한 잔 부탁해. 형님, 맥주 안 드시겠어요? 나는 이게 궁금했어. 여기 막걸리. 막걸리? 아... 아니, 그거 없어도 돼. 없어도 돼, 두고만. 형, 설거지해야 되잖아요. 제발 한 번만 더 생각해 주세요. 빨리 닦아야 돼. 한번 닦아야 돼. 고생하셨습니다. 고생하셨습니다. 이야, 맛있다. 어때요? 설거지 한 방 더 해야 될 것 같아, 너. 안 먹고는 못 먹을 것 같은데, 너? 이거는 설거지 어쩔 수 없어, 이거는. 맘파, 맘파. 맛있다, 이거. 야, 이거 맛있다. 이거 되게 맛있다. 맛있겠다. 이야, 맛있다. 맛있겠다. 뭐지? 무슨 향이지? 무슨 약... 약재가 뭐지? 인삼 향인가? 우리... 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 어? 형. 어? 형. 이거 마시고. 맘제음은? 달라요. 바로, 바로. 좀 잡혔어? 다르잖아. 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 아니, 오늘 새로운 걸 발견했네요, 형. 야, 너무 이상하잖아, 이거. 에이, 형. 냄새 좀 잡혔어? 오늘은 너도 하고 싶어.